เบิ่งคลิปนี้แล้วพวกเจ้าจะโชคดีกับน้องธิดาลาว มีคุณลุงท่านหนึ่งให้น้องธิดาลาวเสี่ยมซี เสี่ยมเอาเลข เอาโชค เอาหมาน ออกมาแล้วสามเล่ม งานนี้จะเป็นเลขใด คลิปนี้มีคำตอบ ทักทายสบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกับเจเบาลาวอีกแล้ว ไปเกือเป็ดเกือไก่ ฮดน้ำสวนพงสวนผัก ล้างรถมอไซค์สำเร็จเสร็จสิ้น อาบน้ำ เปลี่ยนชุดกลับคืนมาพบมาพ้อ FC แฟนคลับ พ่อๆแม่ๆของน้องธิดาลาวศรีวิไล กล่าวทักทายสบายดี FC ของเบาเจ เจเบาลาว บ่ว่าจะอยู่ทางใกล้ทางไกล บ่ว่าอยู่ฟากนั่นฟากนี้ พบพ้อกันอีกแล้ว อย่าฟ้าวเบื่อฟ้าวหน่าย เพราะคลิปนี้จะนำเรื่องราวข้อมูลข่าวสารเนาะ เผลอๆคันพวกเจ้าฟัง พวกเจ้าอาจจะเป็นเศรษฐี ได้เงิน ได้จับเงินแสนเงินล้าน เพราะคลิปนี้ก็เป็นไปได้ เพราะว่าเลขเด็ดเลขดีออกมาแล้วจากเลขเซียมซีของน้องธิดาลาวเนาะ ถ้าผู้ใดติดตามของน้องธิดาลาวก็จะได้ฮู้ข้อมูลข่าวสารว่าน้องธิดาลาวไปไสเฮ็ดหยัง เดี๋ยวนี้อยู่หม่องใดเนาะ ตอนช่วงสายๆบ่ายๆนี่นะ พ่อภูก็พาลูกสาวไปเข้าหั่นเข้านี่ ท่องเที่ยวหม่องนั่นหม่องนี่ และหม่องที่สำคัญที่สุดนั่นก็พาลูกสาวไปเที่ยววังบาดาล วังพญานาค ซึ่งเป็นความเชื่อทั้งสองฝั่งของ บ่ว่าจะเป็นพี่น้องไทยและก็ลาว จะมีความเชื่อเรื่องพญานง เรื่องพญานาค ความเชื่อของไทยลาวของพวกเฮาก็บอกว่าเนาะ ประตูสู่เมืองบาดาลมีทั้งหมดคือสามแห่งว่าซั่นเด้ สองแห่งอยู่ประเทศลาว อีกแห่งหนึ่งก็บอกว่าอยู่ทางไทย อยู่ทางอุดรธานี อยู่คำชะโนดว่าซั่น แห่งที่สำคัญก็อยู่ธาตุดำ และอีกแห่งหนึ่งที่สำคัญที่สุดอยู่ในนครหลวงเวียงจันทน์นั่นก็คือพระธาตุหลวง พระธาตุหลวง พระธาตุดำ ว่าซั่นเด้ แต่ยังมีอีกแห่งหนึ่งซึ่งบ่ได้บรรจุ บ่ได้ระบุใส่ในประวัติพงศาวดารเกี่ยวกับพญานาค นั่นก็คือหนองคำแสน ท่านผู้ชม หนองคำแสน เป็นหนองแห่งหนึ่งว่าซั่นเด้ อยู่ทางเขตท่าเรือ ห่างจากนครหลวงเวียงจันทน์ไปประมาณเกือบ 20 กิโล อันนี้คือเรื่องความเชื่อของพี่น้องสองฟากฝั่งแม่น้ำของของพวกเฮา ในเมื่อมันมีความเชื่อแล้ว น้องธิดาลาวก็เป็นคนที่เป็นคนอยู่ในวงการหมอลำ ก็เลยพ่อภูศรีวิไลก็เลยพาไปบูชมบูชา พาไปกราบไหว้ พาไปสักการะบูชาเนาะ ได้มีโอกาสไปกราบไปขอพงขอพรแล้ว แล้วก็มีคุณลุงท่านหนึ่งเนาะ ลุงคนหนึ่งซะ น่าจะเป็นทีมงานที่พานะ กุมภ์ศรีวิไลไปนั่นละ ท่านผู้ชม FC แฟนคลับ เพิ่นก็อยากให้คนบริสุทธิ์คือน้องธิดาลาวเป็นคนเสี่ยงซี เพิ่นจะเอาไปลุ้นเลขลุ้นหวยลุ้นเบอร์ เพิ่นก็เฮ็ดให้น้องธิดาลาวเบิ่ง สั่นๆๆๆ ก็เอาให้น้องธิดาลาวสั่น สั่นรอบแรกแตกกระจายออกหมดทุกเล่ม มีเป็น 20 30 เล่ม คุณลุงเพิ่นก็บอกว่า "ห้วย เฮ็ดดีๆ ละละ เฮ็ดน้อยๆ เฮ็ดเบาๆ เอาออกเทื่อละเล่มละเล่มเด้อ ออกมาหมดแบบนี้ สิเอาเงินไสมาซื้อตะลอน" ว่าซั่นเด้ "เอาใหม่ เอาใหม่" ว่าซั่น หอบใส่ปุก ก็เลยเฮ็ดให้น้องธิดาลาวเบิ่ง น้องธิดาลาวเฮ็ด เฮ็ดรอบแรก เฮ็ดบาทแรกออกหนึ่ง ออกหนึ่งเล่ม สั่นบาทที่สองออกสอง แต่ละเล่มนี่มันมีสองเลขแม่นบ่ล่ะ ทั้งหมดคือหกเลขแม่นบ่ ตามที่คุณลุงเพิ่นอ่าน รายละเอียดให้ทุกคนไปชมคลิปนี้ซะ ตาหลักได้ตาใบ้เสีย ไผอยากโชคอยากหมานก็เสี่ยงดวงเอา ไผบ่อยากโชคอยากหมานก็บ่ต้องเสี่ยง ความเชื่อส่วนบุคคล บ่ได้ให้ทุกคนมาเชื่อธิดาลาว บ่อยากให้ทุกคนมาเชื่อเจบ่าวลาวเด้อ แล้วแต่นี่ก็ใช้วิจารณญาณก็แล้วกัน เอาไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป สามอัน ข้างนี้เลยลูก ยื่นมาแล้วยายจับไว้ให้ ตอนนี้คุณตา อธิษฐานลูก ตาสมัย ขอสามตัวตรง คุณตาสมัยเพิ่นกำลังเสียหนูไปเลย อะไรนะ เอา ไม่อยาก เอาไปเถอะ ออกวันที่ 1 ออกวันที่ 1 นู่นนะมั้ง วันที่ 2 ที่ 2 ที่ 2 ที่ไหน มกรา คะ เหรอคะ เอาสามอันลูก เขย่าแรงๆ มันออกทีละไม้ โอ้โห โอ้ เอาใหม่ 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 ยกสูงๆ ด้วยลูก ยกสูงๆ ธิดาลาวค่ะ เขย่าให้คุณตาสมัยออกหมดซุไม้เลยค่ะพี่น้อง มื้อนี้ ห้ามตะแคง คือสิแม่นได้หมดเลยล่ะค่ะ แม่ให้ ออกทั้งหมดเกลี้ยง ซื้อไม่ไหวเลย เอาแค่สามตัว หนูต้อง เอาสองตัวก่อน เขย่าดีๆ หนูต้อง เอาสองตัวก่อน อ่ะ สองตัวก่อน เอาสองใบ อ่ะ เออ เขย่าดีๆ นี่ แบบนี้ลูก เดี๋ยว เดี๋ยวมันจะร่วงเอง เขย่าให้ดูนะ เนี่ย มันออกหนึ่งอันอย่างเงี้ย จะร่วงลงมาเองอย่างนี้ ร่วงหนึ่งอันอย่างเงี้ย เข้าใจยัง อ้าว เขย่าสามครั้ง หนูอธิษฐานก่อนเลย เดี๋ยวจะ ตาไหมจะสอนนี่แบบนี้ นี่ อ่ะ ออกไปแล้วหนึ่งอัน แล้วต่อไปเราก็เขย่าอีก ไม่ต้องใส่ เอาไว้ตัวนั้น นี่ออกเป็นอันที่สอง เลขอะไร อันนี้เป็นอันที่สามนะ ไล่นี่อันที่หนึ่ง อ่ะ ธิดา ธิดาลองทำดูบัดนี้ ให้หนูลองทำดูด้วย อ้าว อ่ะ ทีนี้ให้หนูลองทำ เอาสองอันพองั้น สามอันไม่ต้องแล้ว ยกขึ้นสูง เออ เออ แรงๆ เขย่าแรงๆ นั่น ได้หนึ่งอันแล้ว เลขอะไรมา ตอนนี้ตาไหมกำลังให้ธิดาลาวเขย่าให้ค่ะ เอาอีก พอได้สามอันพอดีเลยเนี่ย อันนี้สุดท้าย เลขอะไร เลขอะไรไม่รู้ ธิดาลาวดูสิ เห็นละ 24 16 กับ 13 13 16 24 อ้าว โอเค บัดนี้มาขอโชคนำปู่เวสสุวรรณกันเด้อค่ะ เด้อ ผู้หาบเงินหาบทอง ให้แก่ลูกแก่หลาน 13 ว่าซั่นว่า อ้าวค่ะ เห็นบ่ทุกคน ชัดเจนบ่ ธิดาลาวก็ทั้งอยากถ่ายคลิป ทั้งอยากถ่ายรูป แล้วก็ทั้งอยากช่วยคุณลุงอันท่านนี้ มาสั่นเลขเซียมซี เออ ตาใดดี ตานั่นก็โชคกะหมาน ท่านผู้ชมเอ๋ย คันบ่เชื่อ ก็สัมผัสว่าความเชื่อเหล่านี้ มันผูกพัน มันอยู่กับอันน่ะ คนลาวคนไทยเฮามาตั้งแต่เนิ่นนาน คันว่าบ่เชื่อ บางคนไปกราบไปไหว้ ซื้อสัมผัสว่าถืกหวยเบอร์ใหญ่ ถืกรางวัลที่หนึ่ง มันก็มีให้เห็นแล้ว เออ แต่บางคนก็เชื่ออยู่ ไปกราบไปไหว้นำหมู่ แต่ก็บ่ได้คือหมู่ เบิ่งแหมท่านผู้ชม เพราะฉะนั้นแล้วก็ดวงไผดวงมันเด้อ ลิ้นก็ลิ้นพอมาพอควร เออ อย่าสู่ลิ้นจนบ่มีเงินซื้อข้าวซื้อน้ำ เจ๊บ่าวลาวก็สิลองลุ้นเบิ่งนะ เออ มื้อนี้บ่ฮู้ว่า มื้อนี้วันหยัง วันอังคารบ่ มื้ออื่นนี่หวยลาวออกซั่นตั๊ว เจ๊บ่าวลาวก็สิลองเสี่ยงดวงเบิ่ง เออ เลขใบเซียมซีของน้องธิดาลาว เผลอๆ ดวงชะตาอาจจะเข้ากันก็เป็นไปได้ เจ๊บ่าวลาวกับน้องธิดาลาวก็ได้ เออ คันได้จัก 10 จัก 20 ก็สิพอได้เงินไปซื้อข้าวซื้อน้ำเอาไว้กินเดือนหน้า ท่านผู้ชม FC แฟนคลับ เอ้า คลิปนี้ก็น่าจะเอามาฝากมาต้อนกันเพียงส่ำนี้ก็แล้วกัน ผู้ใดเชื่อก็ให้กดไลค์กดแชร์ ผู้ใดบ่เชื่อก็อยากเว้าหยัง อยากคอมเมนต์หยังก็สามารถคอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันได้ทางใต้คอมเมนต์ เออ เนาะ คลิปนี้ก็น่าจะฝากฝังเอาไว้เท่านี้ละ เออ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ เพื่อเป็นกำลังใจให้เจ๊บ่าวลาวเบิ่งแหน่จักเล็กจักน้อย พ้อกันใหม่ในคลิปหน้า สบายดี